길을 잘못 들어가지고 돌아가요. 더워 죽겠어. 바람 부는데 좀 더워서 지금 거의 다 왔거든요. 더워 죽겠습니다. 가볼게요. 날씨가 약간 좀 추선하더니 지금 뭔가 약간 시원한데 더워요. 지금은 하다부 패턴을 보러 가고 있어요. 이 영상은 11월 다 돼서 올라갈 것 같긴 하지만 좀 입어보고 싶어서 갑니다. 자켓도 하나 구매하고 싶긴 한데 좀 고민이 되고 있습니다. 폴리에스테르와 스판이 섞인 소재로 천연 스웨이드와 비슷한 질감의 옷입니다. 이 염이 생각보다 강하고 내구성이 좋은 소재라고 해요. 자판, 여밈, 잠추가 없는 디자인으로 가을에는 아우터로도 입고 겨울에는 코트 안에 레이어드하기 좋은 두께의 아이템이었습니다. 귀엽다. 아, 되게 크네. 엄청 크잖아. 엄청 크네. 100% 소재의 스톤 바이오 워싱이 자연스럽게 빈티지한 무드가 나는 옷이에요. 힘이 있는 트윌 소재와 오버핏으로 오랫동안 입을 수 있는 자켓이었어요. 워싱이 들어가서 부드러운 터치감으로 착용감이 좋았습니다. 허리 스트랭이 있어서 실루엣을 조절해서 사이즈 구애 없이 착용이 가능한 아이템이에요. 여유로운 실루엣으로 편안한 착용감의 블루종 디자인의 자켓이었어요. 시즌에 구애받지 않고 가을 겨울 입을 수 있는 클래식한 디자인으로 밑단 밴딩 디테일로 활용성이 좋은 아이템이에요. 그렇다고 밴딩 조임이 강하지는 않았어요. 편안하면서 멋스러운 무드를 연출해주는 아우터였습니다. 좀 더 얇고 짧은데? 미니멀한 디자인의 살짝 오버핏 블루종 자켓으로 클래식해가지고 오랫동안 입을 수 있는 디자인이었어요. 밑단 딥 밴딩 디테일로 착용감이 편하고 활동성이 좋은 제품입니다. 캐시미어가 섞여서 내구성이 좋고 구김이 적은 소재입니다. 땅까지 일자로 떨어지는 캐주얼한 무드의 코트예요. 히든 단추 디테일로 미니멀하고 깔끔한 디자인입니다. 군더더기 없는 디자인으로 유행 타지 않고 오랫동안 입을 수 있는 아이템이에요. 카라 양쪽에 단추를 채울 수 있는 아이템으로 더욱 따뜻하게 입을 수 있습니다. 컬러도 여러 가지라 톤에 맞춰서 구매하시면 좋을 것 같아요.
미니멀한 디자인의 아이템으로 중성적인 매력이 있는 제품입니다. 시즌에 구애받지 않고 입을 수 있는 클래식한 아우터예요. 지퍼 여밈으로 실용적이고 소재 자체가 단단해서 견고한 느낌이 나는 아이템이었어요. 밑단 밴딩이 강하지 않아서 활동성이 좋고 착용감이 좋았습니다. 굴곡진 소매 실루엣으로 입체감 있고 귀여운 무드가 풍기는 아이템이에요. 싱글 버튼으로 클래식한 무드의 코트입니다. 군더더기 없는 디자인으로 차분하면서 데일리로 입기 좋은 디자인입니다. 캐시미어가 함유된 소재로 오랫동안 입을 수 있는 내구성 좋은 소재였어요. 로한 기장감의 타임리스한 디자인의 코트예요. 어깨 패드가 들어가 있어서 테일러드 스타일의 코트로 시크한 무드의 아이템이에요. 사이즈가 넉넉해서 쿨한 느낌이 나는 실루엣의 코트입니다.